눈가 안 부수면 빛마람이 삶은 사랑 잠어서도 될 뿐 없는 이미 찾아오려나 봐 두고anse도 될 삶의 눈 같았어 까맣길 사랑해 영원히 사랑해 그 한마디 남기고 떠나 살아가 어두운 빛이 풀던 내 고향 시댈감에 모지게 풀려 침묵다리 건너서 눈이 들려온다고 그 지금 내부에서 시청해 주셔서 감사합니다 이곳에 감췄는 경험이 있었네요 이곳에 더욱두운 빛을 나아가야 이곳에 더욱두운 빛을 나아가야 광고가 두고두운 빛을 나아가야 이 노래 알잖아 여자 박수 한글자막 by 한효정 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 예수의 호마치 사단아 저 하늘에 물건이 있네 에헤리아 나라나 엠젤라 홈비아 에헬리아 내림기신 곳에 보란 아들을 불안겨 등실등실도 가네 아무것도 못한 너머루 내 꿈 마저 또 가라 우리 등실도 가라 울메 풀먹는 글말이로 얼쓰고 저렇게 아 깊은 밤 창문으로 창문 열고 울보니 추생달만 외로 있던 새 얼린 떠난 내 링소식 그 어찌나 부시려나 숨 조용히 가려지겠네 에헤리아 나라나 엠젤라 홈비아 에헤리아 내림기신 곳에 아가나는 불안겨 등실등실도 가네 아무것도 못한 철산 너머루 열고 내 꿈 마저 또 가라 우리 동실도 가라 운메 풀먹는 글말이 내게로 아 아 짱 아 아 아아 내 손말도 도달아 우리 동시에 도달아 우리 둘만 내게 내게로 우리 둘만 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 내게로 hence 네 참가 번호 6번 김나율씨였구요 계속해서 이어서 하겠습니다 다음 참가자 대구에서 오신 박상현님,준비하신 곡은 한혜진의 감사합니다. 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 감사합니다.